สบายดียามค่ำเด้อจ้าพี่น้องจ้า สบายดีเบิดทุกผู้ทุกคนเด้อพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิมจ้า ตามลุงพรพี่น้อง ย่างนำก้นลุงพร ลุงพรลาวสิพาหาแนวอยู่แนวกินยามแลง มื้อนี้ลาวมาไวพี่น้อง ฝนตก ลาวก็เลยหยุดภารกิจลาวจักหน่อย มื้อแลงสิได้โทรถามเจ๊สีแล้วล่ะ ว่าเพิ่นสิให้ไปตัดซ่อยบ่มื้ออื่นน่ะ ฝนตกแบบนี้ ไปพี่น้อง หาอยู่หากินยามแลงกับลุงพรจ้าพี่น้องจ้า หลังจากที่ลุงพรห่างหายไปหลายวัน มื้อนี้กลับมาบ้านก็สิมาหาอยู่หากินยามมื้อแลงสองเฒ่าซะก่อน หนาวเด้ เห็นน้ำก็ยังหนาวเลยพี่น้องเอ้ย ไปเห็นปลาบัวมุดน้ำพี่น้อง บ่ได้บ่ ทักทายลุงพร โอ้ บ่อนบุกะ โอ้โห สิกินหยังให้เนาะ สบายดีพี่น้อง เด้อ มาลุ้นลุงพร โอ้ย แนมเห็นน้ำปลาบัวก็หนาวแล้วพี่น้อง สิบ่หดเวิดบ่ดีนะ ใช้คีบดึงอะ ปลาบัว โอ้ยเนี่ย ขอโทษนะพี่น้อง ใช่ผัวเนี่ยบ่ใช่ มันก็หดมันแหละเนาะพี่น้อง ใช่บ่ใช่ลงน้ำยามหนาว หนาวหนาวพี่น้องเอ้ย ฝนตกแฮงแต่หนาว มื้อนี้ค่อนข้างแฮงเติบฝนน่ะ ฝนตกเด้อ บ่ปล่อยแล้ว ช่วงอัน 2-3 โมงเนี่ยนะ บ่ปล่อยแล้วจ้ะ จาดจาดลงเลย แต่ว่าบ่ดน ตามลุงพร มาลุ้นกับลุงพรพี่น้องจ๋า ว้าว โอ้ย นี่มันอยู่แคมพี่ แน่ มันแล่นพูดตรงแหละ แน่ แนวใดเฒ่า เว้าแล้วว่าปลา มันหนาวมันก็อยู่แคมตัวเนาะพี่น้อง ลุงพรบ่ฮู้หยังเลย นี่ๆ ตำแล้ว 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 ปลาอย่างน้อ ลูกกับลุงพรพี่น้อง พรลงน้ำเด้อมื้อนี้ ใส่พี่น้องใส่ จะเป็นตะลุงแท้ ตัวแรกแหกมานของลุงพร ตัวแรกแหกมานของลุงพร ลุงพรเราเฮ็ดเล่นๆ ได้นี่ นี่พี่น้อง ตัวน้อยนี่บ่เนาะ อ่ะ เอาแต่ตัวใหญ่ นี่ถืกฮอดกุ้งแหกะ อย่ามัน นี่ นี่ตัวน้อยนี่บ่ โอ้ย ปลานวลจันทร์ได้นั่นนะ ปลานวลจันทร์บ่ ปลานวลจันทร์เพิ่งเอาลงปีนี้ มันคือบ่ใหญ่ จัก มันบ่ได้อาหารเนาะ ใส่ละกุ้ง เต้นลองเบิ่งเลย บ่ได้อาหาร มันก็เป็นอันนี้ตัว อ่ะ เอาอีกรอบไหม ใส่หนึ่งตัว อุ้ย อยู่หนองก็มีหอนอันตัวอันนี้ นี่ เนี่ยนางงามเด้นี่ ตัวเหนี่ยวนางงาม นี่เด้ เพิ่นมีอันปิดตาเพิ่นนี่เด้พี่น้อง แงบนั่นน่ะ นางอาย บางคนเอิ้น บางหมู่บ้านเอิ้นนางอายเด้อนี่นะพี่น้อง เออ มันเป็นนิทานเลยพี่น้อง ปล่อยลงละ อ่ะ ปล่อย ปล่อย ให้เพิ่นหลายๆ ลูก ตัวแรกแหกมานของลุงพร ลุ้นบาทที่สองพี่น้อง ลุ้นบาทที่สอง ป๊าดโธ่ มันจะอยู่มาอยู่เด้ บ่ถืกก็ถืกไป โอ้ย ลุงพร ถืกตัวเก่าตัวเจ้า อาจจะแม่นลุงพร โอ้ย เห็นขาวเว่อร์เว่อร์อยู่ไปแล้วตัวใหญ่ ตัวใหญ่ๆ น่ะ ปล่อยลง ตัวน้อย บ่เอาพี่น้อง โอ้ย เต่าน้อย เออ ครับ เต่า เว่อร์เว่อร์นะ เต่าน้อยฮะ บ่ ปลาตะเพียนได้สิก็เห็น ยังถิ่มลงหนองอีกอยู่ไหมนะ มันถิ่มไปข้าง ๆ เอาเต่าออก ไผมาปล่อยเต่าไว้นี้ เต่า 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 เพิ่นเกิดลูกเกิดเต้าเลยได้ เพิ่นมาอยู่หลายปีแล้วเนาะ อันตัวอันข้อยเห็นกับน้องบิ๊กน่ะ บ่จักไหลมองมันน่ะ บ่จักอันนี้ แม่เพิ่นใหญ่ๆ เลยได้พี่น้อง พี่น้อง โอ้ แสดงว่ามีลูกหลายแล้วนี่ ตัวเต่า ตัวเต่า ปล่อยลงเถ่า ปล่อยลง อย่าไปเฮ็ดเพิ่น เพิ่นอยู่นำกัน สัตว์ร่วมโลก เอาฝรั่งไปจิ้มพริกเกลือก่อนนะพี่น้อง ซ่ำนี่เลย พอดีป้าบัวกิน คันกว่านี้ป้าบัวบ่กินได้พี่น้อง ป้าบัวกินซ่ำ ห้ามๆ ซ่ำนี่แหละ หมากสีดาเนี่ย สีดาพันจ้ะ สิเอาไปจิ้มพริกเกลือกินก่อนพี่น้อง โอ้ย ในส่ำนี้พอดีป้าบัวกิน ถ้าสุกกว่านี้ป้าบัวก็บ่กินหมากอันสีดาอันนี้นะ หมากสีดาพันธุ์จ้ะพี่น้อง บ่แม่นหมากสีดาบ้านๆเด้อจ้ะอันนี้ ไปทางใดแหละ คือมิดจิลี่ อ้าว ไปก็บ่เอิ้นบ่กล่าวกันเนาะพี่น้อง มาลุ้นบาทที่สาม น้ำหลายพี่น้อง แหพะทอ ฝ่ามือนี่เนาะ คันบ่ลงไปลุยเอาอีหลีมันบ่ได้เด้อ น้ำปานนี้ บ่คือน้ำในอันไฮ่นาเด้อจ้า ปลาน่ะหลาย แต่ว่าน้ำเพิ่นกว้างนะ ถืกตัวน้อยอันเก่าอีกแหละ ตัวน้อยอันเก่า โอ้ เวียนไปเวียนมาอยู่ดีว่ะ บ่แหละ ตัวน้อย มันรุ่นเดียวกันเฒ่า มันบ่แม่นตัวเก่า ลุงพรก็เว้า น้ำกว้างบ่กว้าง สิไปถืกปลาตัวเก่า พี่น้องหมู่เจ้าว่า คือลุงพรว่าบ่ มันบ่แม่น นี่ปลาตัวเก่านี่ เออ นี่ ผู้ น้ำเลิกจนสิท่วมหัว กว้างก็กว้าง จั่งใดสิไปว่าหว่านแหถืกปลาตัวเก่า หางหน่อยผมก็สิเป็นตัวใหม่เนาะ ใส่ปอกหางมันไว้เบิ่งดูจั่งสิเชื่อ เนาะพี่น้อง เออ โอ้ย จะกินแรงดูพี่น้อง ได้ตัวเดียวแค่แหละ โอ้ย ถืกอากาศเย็นแล้วพี่น้องเอ้ย หนาวอีหลี ฝนลงเพราะว่าหนาว มาทางพี่ จี้หนาวเจาะค่ะ ตามลุงพรไปอีกพี่น้อง ไม่อยากไปกัน สิได้ไปเก็บผักพุ้นแล้วคันนั้นนี่ ลุงพรนี่ ถ้ากินปลาก็สิได้กินผักซะแหละ กินผักมันจะแซ่บนะพี่น้อง ปลามันแซ่บ ออกไปนี่แล้วมันบ่ได้ ลุงพรเริ่มลงได้เคิ่งขาแล้ว ยั่ว สิยั่วให้ลุงพรลอยน้ำซะบ่ หือ เนี่ย คือนี่แหละตัวเก่านี่ หาอยู่หากินตามอันธรรมชาติกะ แล้วแต่ดวงอีหลีอีหลอตัวนี้เนาะ พุ้นน่ะ ไปเรื่อยๆเลยลุงพรพี่น้อง ว้าว แม่ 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 ไป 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 วัวยั่วแม่ แม่ ใส วัวยั่วแบบใด เอ้า ลุ่ม ลุ่ม ตัวต่ำมันแห อย่าเฒ่าอย่า เอาดอกผักอีหุ่มบ้านให้ข้อยลวกกินกับแจ่วบองพุ้น อย่า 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 ยังบ่อย่าลุงพรว่ะ อ้าว ให้เราตึกไปของเราพี่น้อง เบิ่ง เราสิได้บ่ มีแต่สิ่งไม่พึงประสงค์ มีแต่ตัวน้อยๆ พี่น้อง บ่เป็นกินตัวน้อย ตามลุงพรไป ตามลุงพรไป อึบ ป้าบัวก็สิดึงได้ส่ำนี้เด้อพี่น้อง ดึงซูมหลายกว่านี้ก็มันอยากเบลอ อยู่คนละฟากหนองกับลุงพรพี่น้อง ผิดหวังอีกแล้ว เจอแต่ความว่างเปล่าลุงพรเอ๋ย หลังจากที่ลงเคิ่งขา สุดท้ายแล้วก็ลงเคิ่งโตพี่น้อง ความบ่ได้บ่หมานของลุงพร ได้แล้วพี่น้อง ฮะ ว่าแนวใดเฒ่า เอาดีๆ โห มึงแน่พี่น้องน้ำนะ ปานนั้นลุงพรเลาะตึกนำแคมจ้อมจ้อมแหน้อยๆ เนาะ เฮ็ดจั่งใดมันสิได้ บ่มีมองพี่น้อง บ่มีมองปลาใหญ่ มันขาดเบิดเลย มันก็เลยค่อนข้างเอายาก บ่มีอันแหใหญ่ มองใหญ่ ลุงพรลาวปั๊มปลาลาวว่าพี่น้อง มาลุ้นนำลาวเบิ่งดู จากที่ลาวลงเคิ่งขา ลาวก็จนได้ลงทุนลงเคิ่งโตบาดนี้ ป้าบัวชวนลาวหย่าหลายรอบแล้ว ลาวบ่ยอมหย่า โอ้ ลาวได้อีหลี ปักเลย ปักบ่ พอเลย จบเลยตัวเดียว ตัวน้อยๆ นี่ เบิ่งหมู่มันก่อน โอ้ ยังสิเบิ่งหมู่อยู่ ไปลัดเอาปลานำลุงพรพี่น้อง โอ้ย ได้ปลานิล หนาวพี่น้อง อุปสรรคไม่ใช่การดุตึกก็ดุได้ นั่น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  นี่ อุ้ย ซ่ำนี่ก็พอเลยนะเฮ้ย ไปเอาแหก่อนเบิ่งก่อน อ่ะ เผื่อมันมีโต เนาะพี่น้อง น้องบิ๊กน้องบอยเพิ่นก็บ่ค่อยกินเด้ คันแต่ปิ้งปลานะ แม่ผู้ บ่ได้โตน้อยเด้พี่น้องพุ้นนะ ลุงพรยังสิว่านั่นพุ้น ตัวเดียวมันครึ่งโลแล้วบ่นี่เฒ่า เออ มันบ่น้อยแล้วเด้อ มันพอแล้วนี่นะ เนาะพี่น้อง โอ้ ลุงพรหนึ่ง ได้ปลานี่อีกตัวหนึ่ง ปลาตะเพียน ข้อยว่าพอละ พอละ เอาซ่ำพอกินเนาะพี่น้อง เนื้อปลาเฮาเลี้ยงไว้ในหนอง ลงไปเฮือเอาแห เพิ่นว่ายังอยู่ในแหตัวหนึ่งพี่น้อง เพิ่นว่า สองเนี่ยไปเลย โอ้ย แห้งกระดาษ มา มาเอาบาทสุดท้าย บาทเดียวได้สองโตพอเลย ทำกัน อ่ะ มันก็อยู่กันเป็นคู่เนาะ ปลานิล ปลานิลธรรมชาติพี่น้อง ปลานิลบ่แม่นปลานิลอันเฮาอันนั้น กินกะแซ่บได้พี่น้อง เนื้อเพิ่นหวานๆ เพิ่นบ่มันเกินหั่นเด้ เวลาเฮาปิ้งนะ เนื้อเพิ่นสิออกหวานๆ สองตัวแล้ว ไปย่างเกลือนะ กินบ่เบิดแล้วจ้ะ โอ้ คู่กันพอดี ส่ำกันเลยเนาะ ส่ำกันเลย อู้ หนาว หนาวแล้ว ไปพี่น้อง กลับเมือเฮือนเมือซาน หาปิ้งปูปิ้งปลากินข้าวแลงกันจ้ะ ว้าว ส่ำกัน ใช่ เด็ก อุ้ยอุ้ยอุ้ย เป็นไงเนาะ ดี ตัวนั้นตัวผู้จ้ะ สีชมพูนี่ตัวผู้แหละ ใช่ ตัวแม่ แย่งมาดู เมื่อกี้ แย่งมาเบิ่งดูนะ บ่เห็น ตัวนี้นะตัวผู้ ตัวนี้สีชมพู หางสีชมพู โอ้ เป็นตัวแม่ มีตัวผู้ตัวแม่ โอ้ มันเป็นคู่กัน ว้าว พอละ บ่น้อยแล้วจ้ะ พี่น้อง บ่น้อยแล้วจ้ะ ใหญ่แล้วจ้ะ พอแล้วจ้ะ เกิบอยู่ใส่นอกบัดนี้ หาเกิบก่อน ไป่ะ ป้าบัวกะสิอำลาพาจาก เก็บคลิปนี้ไว้ส่ำนี้ก่อนเด้อจ้ะพี่น้องเด้อ ติดตามป้าบัวคลิปหน้าจ้า คลิปหาอยู่หากินสำหรับแลงนี่ก็ไว้ส่ำนี้แหละจ้า ไปแล้วจ้า สบายดีเด้อพี่น้อง ไปแล้ว กลับเฮือนกลับซานแล้วจ้า ตะเว็นใกล้สิค่ำ บรรยากาศสวยงามพี่น้อง สวนหลังบ้านป้าบัวเขียวชอุ่ม ไปลุงพร ลาพี่ลาน้อง สบายดีพี่น้อง ไป หดเบิดแล้ว หนาว หนาวคือข่อยบ่ ข่อยหนาวเลย